매일 밤 제대로 잠들지 못하고 뒤척이는 당신 혹시 나만 그런 걸까요? 이제 더 이상 혼자 괴로워하지 마세요. 2026년 4월 드디어 당신의 숙면을 책임져줄 AI 베개가 출시됩니다. 코골이 때문에 밤새도록 불편했던 당신의 밤 이제 안녕. 이 베개는 단순한 베개가 아니에요. 당신의 수면 패턴을 분석해서 코골이를 줄여주고 깊은 잠을 잘 수 있도록 도와주는 똑똑한 녀석이죠. 베개 속 첨단 센서가 당신의 뒤척임과 호흡 소리를 실시간으로 감지합니다. 그리고 코골이가 시작되면 베개가 부드럽게 움직여 기도를 확보해줍니다. 임상실험 결과 AI 베개를 사용한 사람들의 코골이 빈도가 눈에 띄게 줄어들었고 깊은 잠을 자는 시간이 증가했다는 놀라운 결과가 나왔습니다. 수면의 질이 향상되면 다음날 아침 컨디션이 몰라보게 달라집니다. 집중력도 높아지고 긍정적인 에너지가 샘솟는다는 사실. 2026년 4월 AI 베개로 당신의 밤을 선물하세요. 숙면은 더 나은 삶을 위한 첫걸음입니다. 더 이상 잠 때문에 힘들어하지 마세요. 이런 꿀팁 놓치면 후회할지도 몰라요. 지금 바로 구독 버튼 누르고 알림 설정까지 해주시면 매일 더 유익한 정보 받아볼 수 있어요.